আপনাদেরকে যে লাইভটি দিচ্ছি, এটা আসলে রাফানের বার্থডে, তবে গিফট ছাড়া বার্থডে যেটাকে বলা হয়, সেটাই আমরা কিন্তু আজকে করছি। আজকে কয়েকদিন থেকে রাফান সে বলছে যে তার বার্থডে এসে গেছে, হয়তো কে বা কারা তাকে ইন্ধন দিয়েছে, এটা আমি বুঝতে পারছি না, যাতে একটু সাউন্ড টাউন্ড যাতে না আসে। তো কে বা কারা ইন্ধন দিয়েছে, তো তার আম্মু তাকে ইন্ধন দিয়েছে যে তোমার বাবাকে বলো বার্থডে, আজকে তোমার কেক নিয়ে আসুক। হয়তো বা সেও কেক খেতে চায়, এটা চকলেট কেক। তো এটা নিয়ে আসলাম আর কি, নিরুপায় হয়ে। কি করবো এখন? রাফান তো বারবারই বলছে যে তার বার্থডে। আচ্ছা রাফান, তোমার কি বার্থডে আজকে? বলো, জুরে বলো, আজকে কি বার্থডে? মুখ দিয়ে বলো, জুরে বলো। কি তোমার আজকে? আজকে তোমার কি? জুরে বলো। লাইভে যাবে না কথা, জুরে বলো। বার্থডে। গিফট কি পাইছো? গিফট? মুখ দিয়ে বলো, কথা বলো। গিফট তোমার দেয় নাই? কে দিয়েছে গিফট তোমাকে? কে গিফট দিয়েছে? কেউ দেয় নাই? তোমার আম্মু? তোমার আব্বু? আব্বু দিছে? কি দিছে আব্বু? জুরে বলো। আর কি? আর কি নাই? আজকে কি আসলে তোমার বার্থডে নাকি বার্থডে নাই? বার্থডে। আচ্ছা, আচ্ছা। তাহলে তোমার দাদি কি গিফট করছেন? তাহলে তোমার ফুফু গিফট করবে? হ্যাঁ, জুরে বলো। তুমি বলছো নি ফুফুরে? কইছো নি? ফুফু কিতা কইছেন? জুরে কও। আর দাদিয়ে? আম্মু কিতা কইছেন? কিচ্ছু কইছেন না। আর তোমার বইনরে কইছো নি গিফট দিবার লাগি? তো যে কইলাও এখন। কইলাও আমার গিফট তো। কও, বইনরে সুন্দর করে কও, জুরে কও। হ্যাঁ। কও তো কিচ্ছু, তার গিফট কই? তো কইতা করে দিম নে। তা আল্লাহ রাখে না। এমনি কেক খাইতে আইছে, তা কেক খাওয়াইতাম না। কও, যারা যারা গিফট দিতে না, কেক খাওয়াইতাম না, কও। জুরে কও। ও, যারা দেখরা তারারে কও, কও, আপনারা গিফট দিলে কেক খাওয়াইমু। কও, গিফট করো। কও, আমরা হ্যাপি বার্থডে। কও, রাফান। হ্যাঁ, আমরা এখন কেক কাটিলিমু, কও তে। কও, আমরা কেক কাটিলিমু। আহা হা, আমার পুরা ঠান্ডা লাগিছে আজকে, নানি? হয়, তোমার তাপ উঠে গেছে, দেখুন। হয়, আমার পুরা মনটা একটু খারাপ আজকে। তার জ্বর জ্বর ভাব। তারপরও কেকটা লইয়া আইতে একটু লেট হইছে। আমরা রাফানে একলা একলা কাটবা, তুমি একলা কাটো। তুমি একলা কাটো, আব্বু হ্যাপি বার্থডে কইমু। ইলা না, বাইর করবো, সবাই। ধরো, বাজু দিয়া। ও দিয়া কাটো, ধরো। কাটো। কাটো। আব্বু ধরিলেই? আচ্ছা। কও তে happy birthday. Happy birthday to you, Rafan. Happy birthday to you, Rafan. Happy birthday. কও তে। হ্যাঁ? হ্যাঁ। খালি কেক খাইতে আইছি না, কইতে পারবে না নি। মুখে আর নাই কেন তোমরা? হ্যাঁ? আসলে তো আজকে রাফানোর আসলে বার্থডে না, অরিজিনাল বার্থডে না থাকার কারণে একটু হকলর কইতে একটু শরম শরম করে, বুঝছেন? ক্যামেরা একটু উপরে তুলিয়া দাও। যাই হোক, আমরা আপনারা দেখাইলাম। রাফান, তুমি খাইতায় নি বলা না, কারে খাওয়াইতাম? কারে? হ্যাঁ? তুমি খাইতায় আগে, খাও, বিসমিল্লাহ কইয়া। খাও। টিস্যু আনলায় না, টিস্যুর বক্স আনলায় না। খাওয়াই যায় নি? টিস্যু লাগতো না নি? না। খাই যায় নি আর? মুখো লাগে না, হ্যাঁ? মুখো লাগে না। মুখো লাগে না? ও তো থুড়া খাইছো নি বেটা, তুমি মুখো লাগে না? হ্যাঁ? খাও, আর একটু খাও। আ করে খাও। খাও। আইসো না। আর লাগছে নি তোমার মুখো? সুজা অইয়া কও। আর কারে খাওয়াইতা? তোমার তো গিফট কেউ করছইন না, এখন কারে খাওয়াইতা কও? কেউরে খাওয়াইতা না নি? কও, কেউরে খাওয়াইতা নায়। গিফট কেউ করছইন না, কও। আব্বু খাইলে? ওহ, বড় মজা খাই। খাইতাম না আমরা। খালি তুমি খাইবায়, আব্বু খাইমু, তুমি খাইবায়, আব্বু খাইমু, হ্যাঁ? ও আচ্ছা। খাও, বেরাম খাও। সারা খাই আছে, শুনুন, তা দেখাই দেখাই। ঠিক আছে না নি? তোমার আমেরিকার ফুফুরে দিতা না নি? দেখো, খাও। গাড়ির জন্য তোমার গিফট। কোন ফুফুরে দিছইন? জোরে কও। বাসুটি ফুফুরে। তো বাসুটি ফুফুরে কও, ফুফি, আমি কেক খাইলাম, তোমারে কেক দিমু। কও। জি ভাই। ও, ওখান জিগাও কিলা দিতাম। বিমানত দিতাম, জিগাও চাইয়া কও, ক্যামেরা চাইয়া কও। আর জোরে উমরে দিতা না নি? উমরে কিতা দিছে তোমারে? জিগাও তোমার ফুফিরে, বাসুটি ফুফুরে। আর তোমার আপ্পি কে? ও, মনে কয় কিতা দিছে? ও, মনে কয় প্যান্ট দিছে তোমারে। আর তোমার আপ্পি যে আমেরিকাত থাকইন, নাম কিতা? তোমার আমেরিকার আপ্পির নাম কিতা? হ্যাঁ? তে আপ্পিরে কও তে, আপ্পি গিফট করিও তুমি, কও। কও, সুন্দর করি কও। আত আর না প্যান্ট, নয়া প্যান্ট আত ছিড়ি যাবে। কও, সুন্দর করি কও। জাসরা আপ্পি কও। আর ফুপ্পিরে কও, ফুপ্পি দেখরা। ও তোমার যে আমেরিকা ফুপ্পি। হয়। কও, গিফট না দিলে গুসা করমু। কও, আমার বছরো তিনবার আমার বার্থডে হয়, অখান কও। কারে খাওয়াইতাম? কারে খাওয়াইতাম? কোনটা ওটা নি? এটার নাম কিতা? আপেল নি? এটা নাগামরিচ? নাগামরিচ, আমার চিনছে না এটা। ওটা খাইতায় নি? আচ্ছা, তে, আর তোমার বইনরে খাওয়াইলে একটু? হ্যাঁ? ও, গিফট দিছে না বলে, তো খাওয়াইলেই তো নাই। তে তোরে খাওয়াইলে সাদিয়ারে, তোমার আপ্পিরে? হ্যাঁ? আউকেও দিছে না নি? তে ফাইজারে খাওয়াইলে? হ্যাঁ? ইয়া, কেউ গিফট দিছে না তোমারে? তে কেউরে খাওয়াইতাম নায়। তুমি একলা খাইবা, ওটা ফ্রিজো রাখি রাখি একলা খাইবা, হ্যাঁ? একলা খাইও? একলা খাওয়াইলে ডিল দিলাইবা, ডিল দিলাইবা। খাওয়াইলে ওটা? তুমি খাওয়াইলাও, ধরো। বইনরে খাওয়াইলাও। ও, বাদে ডিল দিলাইব। পেটো বেদনা করবো বাদে। বাদে নু পেটো বেদনা করবো। ও, ও ভাই, যারা খাওয়াইলাও যারা। কও গিফট দিও কালকে, কও। হয়, কালকে গিফট দিও। আর এখন কারে খাওয়াইতাম, কমেন্ট আছে নি? আম্মুরে খাওয়াইতায়? ডাকো তোমার আম্মুরে। আও, ডাক দাও, খাও। ও, খাইতা না নি? আর ফুপিরে খাওয়াইতা না? ফুপি গিফট দিছে নি তোমারে? একটু পরে দিবা, বাকি নি? বাকি? ফুপি একটু পরে দিবা? পরে খাওয়াইবা না গিফট দিলে? মাই, ফুপিরে আগে খাওয়াইতায়। মাই, ফুপিরে আগে। সাদিয়ারে খাওয়াইতা না নি? ই কে তোমার? ইয়া, এই ধরো খাও। আচ্ছা, কও গিফট দিও কালকে। কও গিফট না দিলে আর খাওয়াইতাম না, কেক একদিন কও। একদিনও খাওয়াইতাম না। তুমি কও, সকলরে কও, কও, বছর আমার তিনবার বার্থডে হয়, কও। জোরে কও। বছর কবার হয়? বার্থডে কবার হয় তোমার? বছর বার্থডে কবার হয়? 10টা। আজকে কে কইছে তোমারে কেক আনবার লাগি? তুমি কইছো না, তোমার আম্মু কইছে? আম্মু কইছইন? কিতা কইছইন? কইছইন তোমার আব্বুরে ফোন দি কও কেক আনতা, বার্থডে তোমার, না নি? হাছাউ তোমার বার্থডে না ঢং করছো? হ্যাঁ? হাছা বার্থডে তোমার কয় বছর অইছে? আচ্ছা, পরে যাও। তোমার কয় বছর অইছে? সুজা, হ্যাঁ? কয় বছর? জোরে কও। তুমি 10 বছরর বেটা অই গেছো নি? ও, ইতা বাদে দেখবা, তুমি 10 বছরর বেটা অই গেছো নি? তে তো তুমি এখন তোমার দাদির গেছে ঘুমাইবে। কিতা আন্তাজি কইছো? তোমার 5 বছর অইছে নি? 10 বছর আন্তাজি কইছো নি? ও, তে এখন তুমি কার গেছে ঘুমাইতায়? আম্মুর গেছে ঘুমাইতায়। আর কত বড় অইলে ঘুমাইবা? দাদির গেছে কোন সময় ঘুমাইবা? বড় অইলে? আচ্ছা, তারা তোরা খাইলাও তুমি। খাইতায় নি? মজা নি? ও, তে খাও, বিসমিল্লাহ। মুখো লাগছে নি? মজা লাগছে নি? আচ্ছা। তো যাই হোক, আসলে রাফান মাঝে মধ্যে হে তার বার্থডে বার্থডে কইয়া কেক খাইতো করি কান্দে। তো আজকেও আমরা কেক আনছি, এটা ইলা লাগে না। জি। হ্যাঁ। এটা খাইতে নি? পেট খারাপ করবো নি বাদে খাইলে? না। আব্বু খাইলে? খাইলে রে বা? না। হ্যাঁ। হ্যাঁ। খাইলে? তুমি খাইতে নি? একটু খাইলে? সারা তুমি খাইতে নি? খাইলো। কত মজা। ওই শুয়া খাও, শুয়া খাও। আহ, যে মজা। জিভটা দি। আহ, যে মজা। মজা নি? হ্যাঁ? কামড়াইতে কেনে? কামড়াইলে খাইলি বাস, আমি খাইতাম না নি। শুয়া, শুয়া খাও, শুয়া, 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 এই, আস্তা নিছি, আস্তা নিছি, আস্তা নিছি। ইয়া আল্লাহ, তুমি আস্তা খাইছো? দেখছো নি কিতা করছে রাফানে? সারা খাইয়া ফালাইছে এটা। মজা নি এটা? এটা কিতা? এটার নাম কিতা? আপেল। চেরি, না নি? এটার নাম, ওই কিতা লেখা? তুমি কিতা লেখা রাফান? কিতা লেখা? বার্থডে লেখা। হ্যাপি বার্থডে নি? আচ্ছা, যাই হোক। তো যাই হোক, আমরা আজকে রাফানোর বার্থডে পালন করলাম। এটা আন্তাজি বার্থডে আর কি। না বা আন্তাজি বা, তোমার বার্থডে হইছে না বা? তোমার বার্থডে আজকে না তো? তো তোমার বার্থডে কত? 26শে নভেম্বর না নি? অখন চলে অক্টোবর, নভেম্বর, মাই গো, তুমি আমার কেক এটা খাই দিছো, আবার এক মাস পরে আরো খাওয়াই লাগবো তোমারে। হ্যাঁ? আর ইদারও 9 নভেম্বর। আর তোমার কত নভেম্বর? হ্যাঁ? তোমার কয় নভেম্বর? 26 নভেম্বর নি? আর তোমার বনি? 9 নভেম্বর নি? আচ্ছা, তো সব রকম আমরার লাগি দোয়া করবা, দোয়া করবা। আচ্ছা, যাও কিতা, তাসানের বার্থডে কোন দিন বা? কোন দিন? 27শে এপ্রিল নি? তাসানের বার্থডে? তাসান তোমার কিতা? ভাই। তাসান কই অখন? কই? তার বাসা, তারা কেক খাওয়াইতা না নি? কিলা খাওয়াইবা? হ্যাঁ? ও মা, হে কিতা গিফট করছে তোমারে? কিতা দিছে? দুইটা গাড়ি দিছে গো গিফট আমার রাফানরে। তে কও, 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 তুমি গিফট করছো ভাইয়া, আমি তোমারে খাওয়াইমু, কও। ভাইয়া, তুমি গিফট করছো, আমি তোমারে খাওয়াইমু। খাওয়াইমু। সবে গিফট করছে। সবে গিফট করছে নি? আচ্ছা, আচ্ছা। কও, যারা যারা বাকি গিফট, এরা যদি গিফট না দেও, তে আগামী বার্থডে খাওয়াইতাম না, কও। কও, নভেম্বরও খাওয়াইতাম না। নভেম্বরও খাওয়াইতাম না, এই যে, বাকি গিফট। বাকি গিফট। হয়। কেক খাওয়াইতাম না। তোমার বয়স কত হইছে? 4 বছর হইছে নভেম্বরে তুমি। ও, তাহলে তুমি পুরা বেটা হয়ে গেছো। ঠিক আছে? আচ্ছা, তে এখন আমরা কিতা করতাম, বিদায় নিতাম কি নি? কেক খাওয়া লাগবে, বাকি রইছে। ই আস্তা তুমি খাই দিবা নি একলা? সবে খাইতা নি? না, আম্মু খাইতা নাই। গুসা। আর কালে তাই? ফাহিম কে? তোমার কিতা? ফাহিমে খাইতো না, ফাহিমে তোমার লগে লাগে, নু কইলা, তুমি নু কইলা তোমারে মারে। তুমি কিতা কইছলা সন্ধ্যার সময়? কিতা কইছলা? তোমারে মারে কইছলা না নি? হ্যাঁ? ও, ওটা খাইতায় নি? ধরো, খাও। রাফানে খালি চাইবো আর খাওয়াইমু আমি বেজান মানুষরে। ধরো, খাও। খাও। ভালা লাগে এটা করিয়া। ইয়া, আধা খানা খাইলে, আধা খানা খাইলে হইল নি। হ্যাঁ। ধরো, খাও। শেষ হয়ে গেছে রে, রাফান। আর খাওয়াইতাম নি? তুমি কিতা খাইতায়? তুমি কিতা খাইতায়? ও, ওটা নি ওটা? তা খাওয়াইলে ক্ষতি করবো নি তার? খাও। খাও। খাও, লাগে আগে খাইছিলাম তা। ওকে। ঠিক আছে? এটা সারা পেটো জাগা তুলবো নি তোমার। তা করো, রাস্তা নাই, লেমুলা। আ করো। আ করো। ধরো, মুখ লাগাই খাইলো। খাইলো। আ করো। আ দিও না। হ্যাঁ? কালা কালা ওটা নি? কালা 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 কালা। তুমি একটা গান আছে না রে কিতা? তুমি একটা গান পাও নি? গান পাও নি তুমি? কও চাই গান। কও। কালা কালা। কাঁচা বাদাম পাও নি? কও চাই। জোরে কও, আত করে কও। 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 বাদাম, বাদাম। কাঁচা বাদাম। আচ্ছা, আচ্ছা। তুমি এটা কও চাই। ও, কবিতা কও চাই। Father, father. Johnny, Johnny. Johnny, Johnny কও চাই। জোরে কও। No, Papa. No, Papa, হ্যাঁ। আহা, হা। তুমি ইউটিউব দেখো নি? কোনটা দেখো ইউটিউবো? ইউটিউবো কোনটা দেখো তুমি? ইগু আয় না। তে দেখো কোনটা তুমি? ডায়ানা। ইংলিশ নি, ইংলিশ? তাহলে খাইলে আর শেষ করলেই আমরা। না কিতা? আচ্ছা, ভাত খাওয়া লাগবো নি? ইটা কিতা? ও, আর রইছে নি? ও, চানাচুর, chips, potato, chocolate. ইয়া, ইটা দিলায় না বে তোমরা? ইটা খাইতায় না নি তুমি? আচ্ছা, খাইবায়। তো ফুপিরে খাওয়াইতায় নায়? তা ডাক দেও। ফুপিরে ডাক দেও। তুমি আস্তা খাইতায় নি? ওটা তুমি খাইতায় না আস্তা? ধরো, খাও। পেট খারাপ। ও, পেট তো খারাপ করবো বাদে। ফুপিরে খাওয়াইতায় না নি? ডাক দেও, খাও। এটা আর খাইবা না, ও ধরো রইছে ওটা চকলেট বই, ওটা খাইবা, হ্যাঁ? ও, ওটা টানছে, এটা এখন গিফট দেই, বেলুন টান। ওরে বা, ওটা নও গি, তুমি গিফট ধরো। ওটা জোর পক্ষ থেকে, সাদিয়ার পক্ষ থেকে গিফট। তুমি খুশি হইছো নি? আর অন্য আরোটা দিলে তোমার ভাইজার পক্ষ থেকে, ওটা। আর ওটা সামিয়ার পক্ষ থেকে, অইবো নি? ইটা বেলুন কে ফুলাইছে? দাঁড়া। আর একটু শুটকি দিলাও, যাই, আর দিদি খাই। এবার, দাঁড়িয়ে না, বউ, শুটাই না। যাও। ও, বাদ দেও, বাই। ইউ কিলা লাগিলা তুমি? ইউ কিলা লাগিলা? তাছাড়া দেখি একশো নি। আমি পারমু নি? দেখাই দাও, কিলা কোনটা দে কোনটা? ওটা লাগে নি? এখন ডাকে না? দেখাই দাও। দেখাই দাও। ওলা নি? ও মারতাম নি? কিলা দেখাও সে, তুমি মারো সে। দেখাও। ওটা আছে, ওটা আছে, ওটা আছে। হ্যাঁ? ওই যে। টাটা দিলাও। হ্যাঁ? খাইমু বাদে, এটা ক্যামেরা বাদে খাইবা। এটা তো আনছি না, না। টাটা। হক্কল বালা থাকউক্কা। আমরা লাগি দোয়া করিও। ও, আয়, আয়। ফুপিরে কইলাও তে, তোমার বড় ফুপিরে কোনটা কও, বাদে বেজার অইযিবা না ফুপি। বড় ফুপিরে কও, কেক কাটতে অইলে গিফট লইয়া আইও কও। জুরে কও। কও, নভেম্বরর 25 তারিখ, 26 তারিখ, 26 তারিখ নি? নভেম্বরর 26 তারিখ, কও। চাইয়া কইও তো ক্যামেরা ভাই। তো আর সেজো ফুপিরে? হ্যাঁ? কোন সময়? ওই স্পাইডারম্যান ভিডিও সময় করবা, ওই সময় করবা নি? ও। আর তোমার কোন ফুপি নাই, ফুপিরে কইতা না নি? আর তোমার কিতা ভাইয়া কে কে আছইন তোমার? ভাইয়া কে কে তোমার? আর কে? হ্যাঁ? জুরে কও, আর? আর কে? আর? আইদিন যে গুয়াইয়া গেল। কুমার, আর? আইদিন যে গুয়াইয়া গেল। তোর নাম কিতা? তাইন তোমার ভাইয়া নি? তো সব ভাইয়ারে কও দাওয়াত। সবর। কালকে না, 26 তারিখ। 26শে নভেম্বর কও। কও, আমার বার্থডে সবার দাওয়াত। কও, বছরে তিনবার আমার বার্থডে হয়, কও। আর বইনর একবার হয়। হয়। তাহলে কারে কারে কেক খাওয়াইতায়? আর কেউ না, এগুন সকাল খাইনি। কিলা? সকাল খাইনি, ফ্রিজে তো রাখো। আর কেউ খাইতা না নি? খাইতাম না। তে এখন কিতা তুমি ইটা সকালে খাইবায়? ফুপিরে খাওয়াইতায় না? তোমার ছোট ফুপিরে? হ্যাঁ? গিফট দিবা কুনবালা? জিগাইলাও তুমি কুনবালা? গিফট কুনবালা দিবা? আর তোমার আম্মারে? আর তোমার আম্মারে জিগাও তে, কোন সময় গিফট দিবা? এলা আইস না এখন। জিগাইলাও, আম্মারে জিগাইলাও। আম্মা, তুমি কোন দিন গিফট দিবা? 26 তারিখ। 26 তারিখ। তারপর 26 তারিখ কেক খাইবা এখন। কেউ খাইবা? কোন দিন? গিফট দিছে নি? না। এ? না। তে খাওয়াইতায় নি? জিগাইলাও গিফট কোন সময় দিবা? জিগাইলাও। গিফট কোন সময় দিবা? ও, কেক খাইতে হইলে গিফট লইয়া আও। কেক খাইতে হইলে গিফট লইয়া আও। আয়, টাটা দিলাও সবরে। Tata. Bye bye. কও happy birthday. Happy birthday. To you, Rafan. কও 26শে নভেম্বর আমার বার্থডে। 26 তারিখ নভেম্বর আমার বার্থডে। কও সবর দাওয়াত। সবর দাওয়াত। কও ফুপি যারা আছইন সবর দাওয়াত। ফুপি যারা আছইন সবর দাওয়াত। আঙ্কেল যারা আছইন সবর দাওয়াত। আঙ্কেল যারা আছইন সবর দাওয়াত। আপ্পি যারা আছইন সবর দাওয়াত। আপ্পি যারা আছইন সবর দাওয়াত। কও সবরে পেট ভরি খাওয়াইমু। সবরে পেট ভরি খাওয়াইমু। গিফট না আনলে কিচ্ছু দিতাম নায়। গিফট আনলে না কিচ্ছু দিতাম। আয়, tata. Bye bye. আল্লাহ হাফেজ। কেমন আছো ভাই?